ครับพี่น้องครับ ปลาเขื่อน บ่าวมีก็สงสัยอยู่ มันโตบักเอฟ โตบักใหญ่น่ะ แต่ว่ามันสิบ่พี่ออกข้างคือยังปลาเลี้ยง เป็นปลาธรรมชาติ 100 เปอร์เซ็นต์เนาะครับ คันแนวนี้เนาะ ขายโลเท่าใดล่ะคุณแม่ 80 บาท 80 ได้โตบักใหญ่ ก็โตประมาณจักโลกว่าอยู่ดอก บ่าวมีว่า บ่ถึงโลพร้อม ตัวนี้น่ะ บ่ถึง 80 บาท อุ้ย ตายพี่น้อง ข้อยยังข้องใจปลาตัวบ่ถึง 80 บาท ตะเพียน ปลาที่ไทยตัวนี้ ครับ เอาไอ้ ปลาตัวบักใหญ่บ่ถึง 80 เอาไปได้เห็ดปวกมาใส่พ่อค้า เห็ดปวกอยู่ละดงบ้านอย่างเดียว ดงบ้านทางย่าง บ้านอย่างเดียว แม่น เอามันออกซ้ำบ่ บ้านบ่าวมีบ่ทันออก ออกแล้วนี่ ออกแล้ว เห็ดปวกอีหยังนี่ เห็ดปวก บ่เห็ดปวกยี่เขี้ยวตัว บ่แม่น แม่นบ่นี่ เนี่ย อันนี้เห็ดปวกอันน้ำฝนอันนี้ เห็ดปวกน้ำฝนบ่ เห็ดปวกอันใหญ่อันนี้ อันนี้เห็ดปวกใหญ่ เห็ดปวกใหญ่นี่ ออกแล้ว มันออกแล้ว ออกแล้วพี่น้อง ต้องหาเห็ดปวก อันนี้เห็ดปวกไก่น้อยนี่ อันนี้บ่าวมีพ่อหูเด้อ อันนี้เห็ดปวกไก่น้อย อันนี้ อันนี้เห็ดปวกไก่น้อย อันนี้เห็ดปวกน้ำฝน อันนี้เห็ดรวมเพิ่นดอกนี่ แม่น อุ้ย เห็ดอีหยังวะนี่ เห็ดกอบ่ เห็ดนาแล โอ้ เห็ดนาแล ดอกบักงาม นี่เห็ดกอแดงๆนี่ อ๋อ อันนี้เห็ดกอบ่จับแฮง บ่กล้าจับแฮง อันนี้เห็ดเผิ่ง อันนี้เห็ดเผิ่ง อันนี้เห็ดกอ อันนี้เห็ดไข่ แต่ว่าพี่ดอกงามอยู่พี่เด้ เพิ่นเอาไว้พี่ อันนี้เห็ดไข่ นี่ดอกงามๆ จูมงามๆ ต้มให้แล้วก็มี ต้มให้ก็มี นี่กินเลย ถุงละ 50 บาท แม่น ปานได้ฟรีพี่น้อง เบิ่งหลาย หลาย หลายเป็นหลาย หลายเป็นหลาย มันก็เห็ดเซียน จากขายบักไม้มาเป็นเซียนเห็ดแล้วแม่นบ่เจ้า เปลี่ยนเลย เปลี่ยนบรรยากาศ เปลี่ยนอาชีพแล้ว เดี๋ยวสักพักก็สิขายแล้วผลไม้ เดี๋ยวสักพักแม่นบ่ ตอนนี้เห็ดออก ขอลาเห็ดก่อนพี่น้อง ลาเห็ดซะก่อนช่วง เจ้านี่ทุกรูปแบบอีหลีไปหากิน เบิ่งเจ้คนสวยนะ ถ่ายแล้วนั่น มันแก้ว ทางนี้ก็เห็ดไข่ ทางเพิ่นละดอกงามๆ เลยเป็นสีเขียวแบบซ้ำๆเนาะ บ้านบ่าวมีมันอยากออกสีจังใดวะ มัน ถ่ายร้านนั่นแหละ บักฮุ่งเนี่ย มีแต่เห็ดแหละพี่น้องเอ้ย ยามนี้ ผู้ชายเอาหน้ามาขายน้ำเด้อน่ะ ขายเอาหน้ามาขายน้ำเด้อฮะ โอ้ย ลึงแล้วดี แต่เก่าเราขายแผงเราใหญ่กว่านี้หลายพี่น้อง คือเอามาบ่ทันเบิดก็บ่แน่ใจ แผงเราแต่เก่าขี้ไล่กับของซ้ำของพัทราพรน่ะ ห่วย แฮงขายแฮงได้กำไรบ่แม่นบ่เด้เนี่ย โอ้ย เห็นอันนี้มาสีแดงดีใช่ไหมค่ะ แดงแบบเกี่ยวกับหน้าแหล่ๆของบ่าวมีนะ คุณนะ เป็นตาแกงเหรอ คันแกงมันสีน้ำมันสิสีแดงบ่คุณแม่ ออกแดงหน่อยหนึ่ง โอ้ คันแกงเราอยากได้น้ำสีแดงๆ มันเฮ็ดจังได๋สิได้สี เบิ่ง เอาม้วนใหญ่ เอาม้วนมัน เป็นตาหวาน จ้า เป็นตาหวาน เดี๋ยวจับงามๆให้เพิ่น นี่ นี่ โอ้ย คันแกงเราน้ำแดงจึ่งขึ่งเด้เนาะ แดงจึ่งขึ่ง ตาดอกงามๆ เนี่ย เบิ่ง อันนี้ละภาพหน้าปกบ่าวมี ต้องเป็นภาพนี้ เอาหยัง จานเท่าไหร่อันนี้เห็ด จานละ 40 บาทแม่ 40 บาท ปานได้ฟรีคุณแม่เอ้ย สิ่งที่เฮาหาเก็บบ่ได้เนาะ แม่น สิ่งที่เฮาหาบ่ได้ ทุกสิ่งทุกอย่างมันย่อมมีราคาบ้าง กระบองก็มี ผู้ใดมีลูกเขยเนี่ยไปจูดปลา อันนี้เอาไปแลกช้างเด้อ บ่ นี่ครับ ผู้ใดมีลูกเขยเอาไปจูดปลานี่ แม่นบ่ แม่น เพราะว่าหยังที่ต้องเอาไปจูดปลาล่ะ อันเฮ็ดไฮ่ เฮ็ด โอ้ เฮ็ดไฮ่ ลูกสาวงามปานใดก็คือสิบ่กล้าเอาดอกพี่น้อง บ่าวมีจูดปลาบ่เป็น โอ้ย แล้ว ข้อยจูดปลาบ่เป็น ปลาแก้ว ปลาแก้ว หมกแล้วก็มีนะ แม่น หมกแล้ว พร้อมหมกก็มี หมกแล้วก็มี เอาไปหมกเองก็ได้ อุ้ย ผักกะแยง ต้องแกงใส่หน่อไม้ส้ม เสียบ่าวมี โคตรเด็ดเลยล่ะ เอาผักกะแยง ผักอีตู่เราไปใส่พร้อม เรากินกับหน่วยบักอันนี้ บ่ บ่ โอ้ จะ บาทนี่แม่ โล 60 จ้ะ ขาวสลิดโล 60 ปลาขาวก็โล 60 อันนี้จานละจ้ะ โอ้ย สลิดบ่นี่ ปลาสลิดจ้ะ ให้ข่อยจักโลเนี่ย ตัวใหญ่ อุ้ย ตัวใหญ่ เป็นตาปิ้งแซ่บเนี่ย มันเอา สลิด เขาอีตรงเขา ข่อยจักโล โอ้ เขาตรง โอ้ ปลาตรงตัวนี้ อื้อหือ บักแตงเริ่มถืกเนาะพี่น้องเนาะ กระสอบละ 20 บักใหญ่ คันเดาว่าผิดบ่คุณแม่ ครับ สอบหนึ่งซาวหนึ่ง อันนั้นก็สามหน่วยสี่หน่วย บักเอฟซาวคือกัน อันนี้เอาไปตำได้อยู่นี่ ห้าหน่วยพุ้นตัวละนี่ มันบ่สิธรรมดา อุ้ย หน่วยทั่วแขน โอ้ ปลูกเองพร้อม ปลูกเองก็สามารถกำหนดราคาที่มันถืกได้เนาะพี่น้องเนาะ ต้นทุนลาวก็ ปลูกบักแตงจั่งใดก็มาได้หน่วยใหญ่ครับ แต่พี่น้อง กบ แต่ตัวงามๆ หาเหยียบเอานำใบตองเนาะพี่น้องเนาะ สิ่งที่บ่าวมี มื้อคืนลองไปอยู่กับโกเมียนเนาะพี่น้องเนาะ แต่ว่าเบิดบ้านก็มีลาวผู้เดียว แล้วเบิดตำบลเบิดอำเภอมีลาวผู้เดียวที่สามารถมีเห็ดอันนี้ได้เด้อ เบิ่งเด้อ นี่ ว่ามันจะภูมิใจ แบบโคตรเหลือเชื่อ ไปหาหม่องอื่นบ่พ้อแล้วครับ บ่าวมีไปประมาณ 4 ชั่วโมงบ่ได้จักดอก มันเรียกคนให้อยู่ส่ำบ่ เห็ดอันนี้ เพิ่นเอิ้นเห็ดตะโลนั่นล่ะ แต่ว่าอยากไปเก็บ ถามว่าซื้อลาวได้บ่ ซื้อได้ ซบเท่าใดล่ะ 50 จ้า 50 บาท บ่เคยกินจักเทื่อ แต่น้อยเฒ่าใหญ่ อยากลองอยู่เด้ บ่ฮู้ว่ารสชาติมันเป็นแนวใด เอาไปเฮ็ดจั่งใดกินล่ะแม่ค้า เอาไป บางทีเพิ่นก็เป็นใส่ป่น ใส่ป่นซั่วคือจั่งหมาน้อยนี่บ่ แม่น โอ้ ใส่ป่นซั่วคือจั่งหมาน้อย แล้วก็ซดกิน แกงได้บ่ มันสิเป็นแนวใดวะคันแกง เฮ็ดรวมยังแซ่บ อ๋อ นี่ล่ะเห็ดตะโล บ่าวมีลองไปหาแบบเปิดกล้องไว้ประมาณ 40 นาที บ่ได้จักดอกพี่น้อง หม่องเกิดกับหม่องเพิ่นบอกเด้ ก็ลองไปหา เหลือเชื่อพี่น้องเอ้ย ครับผม FC เฮา น้องคนสวยพี่น้องผม นะ ปลา บักแตง อันนี้ก็เป็นแตงที่ จริงๆ แล้วคันหน่วยใหญ่มันก็สิประมาณท่อแขน แต่ว่าสีนี่ แม่นบ่คุณแม่ สีนี่ แต่ว่าหน่วยมันสิประมาณท่อแขน บ่มี เอ้ย มีสแกนจ่าย คุณแม่บ่ได้เฮ็ด QR code บ่ได้เฮ็ด QR code มา เฮ็ดจั่งใดล่ะบาดนี้ อดซ้ำพี่น้องเอ้ย เอาบวยเว้า อันนี้ไข่ปลาแม่นบ่ แบบเป็นที่ทองวันหมกนั่นแหละ เออ เป็นตัวเดียวกัน ไข่ปลา ไข่ปลาของคุณแม่ อันนี้ปลาสบท่ง ปลาสบท่ง แล้วอันนี้เอียบไปให้เรียบร้อย เออ หมายถึงคั่ว คั่ว คั่ว คั่วซื่อๆ ค่ะ ว่าเด็ด ข้อยถามเนี่ย ปลานี่ซื่อปลาอีหยัง ข้อยเห็นหลายแล้วเด้ ปลาอีไทย นั่นล่ะ อีไทย ฟังไว้เด้อพี่น้องเด้อ ปลาไทยเด้อนั่นน่ะ มีแต่ตัวไทยเด้อนั่น ปลาขาวอีไทย เราอีไทยนี่เป็นผู้จั่งใด บ่จัก บ่จักคือกัน จักแต่ปลา จักแต่ปลานี่เนี่ย บ่าวมีโคตรงง ไปถามผู้ใดก็ว่าปลาขาวอีไทย ปลาขาวอีไทย เราถามเนี่ยว่า คันปลาขาวอีไทยล่ะ บ่าวมีสามารถไปหามากินได้บ่ เจ้าของปลาซื่ออีไทยเด้อพี่น้อง ฮะ คั่วลาบแซ่บคัก บ้านบ่าวมีก็มีอยู่นะ อีไทยผู้หนึ่งอยู่นะ มันจั่งใดต้องไปถามเพิ่นพี่น้อง คุณน่ะ พี่เห็ดตะโล เอาไปเลยคุณพ่อ สิไปเบิ่งเห็ดตะโลของคุณพี่คนสวยพี่น้อง อันนี้สแกนจ่ายบ่ สแกนมี เราเห็ดตะโลอีกเจ้าหนึ่ง ไก่ตัวบักเอฟบ่น่าจะเกิน 100 กว่าบาทพี่น้องผม เอาไปทางพี่ ไปทางพี่ ของเจร้านคนสวย กับไข่ออร์แกนิก ซบละ 50 บาท หน่วยบักใหญ่เหยียบท่อกำปั้น ปานไข่ห่าน ข่าก็ปลูกเอง เฮ็ดเอง ข้าวก็ปลูกเอง ป่นเห็ดไข่เด้นี่ นั่นน่ะ เดาบ่ผิด ป่นเห็ดไข่ของแท้ ใส่หยังแหน่เจร้าน อันนี้ป่นปลาดุก อันนั้น นั่น ไข่ ให้มันมีกลิ่นอย่างอื่นผสมกันนำ มันก็จั่งแซ่บ อุ้ย เฮ็ดใหม่ๆ แม่นบ่นี่ แม่น เขาเอิ้นข้าวหยัง ข้าว ข้าวเหนียวดำ ของลาวใส่ยาง ซาวหรือ 10 ล่ะ 10 บาท อุ้ย ได้เป็นสอบ คือว่ารอเจ้าของเขาพี่น้องผม ซื้อร้านก็มีร้านเขาพร้อม อยากเฮ็ดใหญ่ปานใดก็ได้ 10 บาทอิ่มเบิดเฮือน ปิ้งปลาก็มาขายเนาะครับ เพราะของน่ารักคนสวยนี่ บักแตง เดี๋ยว บักแตงสิเปรียบเทียบเบิ่งว่าหั่น เห็นบ่หน่วยน้อยๆ อันใหญ่กว่าแขนอีกพี่น้อง นี่นะ แตงปลูกนำกันแท้ หน่วยทอแขน แตงโบราณ แม่นครับ แตงโบราณซุปเนาะครับเนาะ ซุปก็สิแซ่บเด้ เอาไปงูเห่าอยู่ไส โอ้ย ซื้อ คันมีอีหลี อันนี้เอาไปเฮ็ดเย็นตาโฟนี่แบบ สมัยจำได้ตอนนั้นอายุ 10 กว่าปี พี่สาวพาไปกิน ป้องงามๆ เอาไปใส่เย็นตาโฟ ก๋วยเตี๋ยวเรือโคตรแซ่บพี่น้องผม เอาไว้นี่ เดี๋ยวย่างมาเอา บ่ ว่าแม่นน้ำมาเขาพี่น้อง บ่แม่น ใส่ไว้ให้มันกินนั่นแหละ มันสิไปยั่ง ผัดเผ็ดปลาดุก โอ้ ผัดเผ็ดไอ้งูเห่าบ่ ครับ อยากได้คุณพ่อ ผัดเผ็ดงูเห่า บักข้อข่า บักข้อข่า กับเริ่มต้นใหม่ได้เสมอเด้อพี่น้องเด้อ ผลไม้ใส บู๊ย มันหน่อไม้คือหน่อหยังล่ะพี่น้องนี่ นะ มันคือใหญ่คักเด้คุณแม่ เขาว่าหน่อไม้หยัง หน่อไม้หวานบ่ หน่อไม้บง มันไม่สิแม่นหน่อไม้บงนี่ กิมซุงบ่ กิมซุง กิมซุง เอามาซื้อเอาอยู่ตลาดบ้านบ่าวมี อยู่ตลาดบ้านบ่าวมี บ้านสร้าง ไพไส้มูลยโสธร มาซื้อเอา ของคุณพี่ได้หยังล่ะนั่น หลายอย่าง เอากะเพราแดงไปใส่กะเพราโคตรแซ่บเลยพี่น้อง คันผัดแล้ว เจ้หนึ่งกับหมูย่างคือเก่า ไม้ละ 5 พี่น้องผม ส่งก็มีเด้อพี่น้องเด้อ ไผอยากได้หลายไม้ได้ราคาถืกพร้อมเนาะ เจ้หนึ่งเนาะ คันละซื้อหลายไม้ได้ราคาถืกพร้อม ราคาบ่ถึง 5 บาท แต่นี่ปิ้งแซ่บๆ 5 บาทนี่ อันนี้ของดิบ ค่าส่ง โอ้ อันนี้คันเอาสิใส่กล่องให้จังซี่ แพ็คจังซี่เลย แม่นๆ ติดต่อมาทางบ่าวมีก็ได้ ครับ ติดต่อเจ้หนึ่งก็ได้ ติดต่อมาทางบ่าวมีก็ได้ คันอยากรับไปขายต่อพี่น้อง ถืกๆ แซ่บ กำลังมาแรกเด้ หมูปิ้งแนวนี้ บอกตรงๆ อันนั้นปิ้งอีหยังล่ะนะ หม่ำ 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 หึ หม่ำ ไปได้มาแต่ไส เอา คือบ่เคยเห็น หม่ำเจ๊อึ่งไง อร่อยนะ เจ๊อึ่ง ใช่ แกมาสองสามนัดแล้วแกก็หยุดไป ของแกหมด แกเพิ่งมาอีก อร่อยนะ ไส้กรอกอร่อย คนขายจังไดกิน สามอัน 50 หกอัน 100 สาม หกอัน 100 สามอัน 50 หม่ำงัว หม่ำงัว เดี๋ยวเฮาต้องไปลองพี่น้อง ครับ เฮาต้องไปลองแล้ว ฮู้แล้วแนวลอง เดี๋ยวตามหาเจ๊อึ่งก่อนบาด เจ๊อึ่ง อุ๊ย เข่งละ 15 ก็มีได้ตั้งสามตัวบาดนี่ อ้ำบู๊ พี่น้อง สี่ตัวก็มี 20 บาท โคตรถืกเลยพี่น้อง ตลาดนัดบ้านบ่าวมีเนาะพี่น้อง เอา บ่ทันได้ไปอีกซั่นบ่ไป ยัง หิว สวัสดีค่ะ สตอมาเป็นสวนพี่น้อง เน็ตไอดอลเด้นี่ คันเบิ่งน้องคนนี้ จุดขายของลาวก็คือนี่ ขนม ขนมหยังล่ะ ใช่จ้า ขนมกุ้ยช่าย ผักแป้น ขนมผักแป้น แล้วก็แตงไทย เต้าส่วน ข้าวละซองสิงคโปร์ ของแม่ทอน หางหมูของลาวได้รับความนิยมกัน ไอ้นี่สั่งหมูบ่ทันพี่น้อง ขาหมูบ่ทันเนาะครับเนาะ ตัวหนึ่งมีหางเดียว แต่เรามีหมูกรอบให้แบบทอดใหม่ๆ บ่าวมีไปซิมแล้วโคตรดี นี่ หม่องเก่าหม่องเดิมของลาวกะ ใต้ฮ่มขาม ใต้ฮ่มขามหวาน ตลาดนัดบ้านหนองช้าง คลองถมทุกวันเสาร์ยามมื้อแลงเด้อพี่น้องเด้อ กับข้าวถืกๆ ปลาส้มอุบล เคิ่งโล 75 พี่น้องผม ซบหนึ่งก็จะประมาณเคิ่งโลบ่แม่ค้า แม่นค่ะ ตัวนี้ ซบหนึ่ง 75 ได้ตั้งสี่ตัว สามตัว สี่ตัว แม่นค่ะ บ่ธรรมดา ดีกว่าไปคั่นเอง 100% เลย เสียบ่าวมี ไปคั่นเองบ่ได้แบบเพิ่นดอก สูตรบ่คือเพิ่น ส่วนผู้ใดมักใส่หมูมาเอาพี่น้องผม ถุงหนึ่งก็ประมาณกิโลหนึ่ง กิโลกว่าพุ้นล่ะนี่ มันหนัก 100 เดียว ฮึด ยินดีสิแล้วย่างให้ก็ยังได้เลยพี่น้อง ใหม่ๆ เนาะพี่น้องเนาะ โอ้ย ย่างใหม่ๆ มีน้ำเก๊กฮวยมีฟองเนาะลูกพี่เนาะ แม่นแล้ว สุดจัดปลัดบอก ครับผม ครับผม บ่มีฝนพี่น้อง มื้อนี้บ่ต้องมีฝน เนื้อนี่เด้ เจ้หนึ่งบอก โอ้ เป็นหม่ำ เจ้อึ่ง ที่เจ้หนึ่งบอก เจ้อึ่ง ไส้กรอกอีสาน หม่ำ หกคอ 50 เนื้อ หกคอ 50 หมู หกคอ 50 สั่งแล้ว บ่ทันได้ไปอีก ย่างวนไปวนมา สิพากันไปเบิ่งแห่เทียนพี่น้อง แต่มาหาเลาะก่อน น้องเขาตั้งวงคือบ่ไปไลฟ์สด อยู่ไสครับ มันสิได้แล่นได้ล่ะคุณพ่อ ไปครับ โอ้ ผักของคุณแม่ เดี๋ยวเฮาเบิ่งนัดนี้ เรามีแนวแปลกๆ ฮ้องกระตั้งก็มีเด้พี่น้อง ตลาดฮ้องกระมาเห็นบ่คุณ ขึ้นโค้งขึ้นได้กันอยู่ เสื้อผ้า แต่บ่าวมีชิงมาก่อนซื่อๆ ว่าอยากเบิ่งของป่า อยากเบิ่งอาหารป่าหลายๆ เนาะพี่น้องเนาะ ก็มาได้เหมือนเดิมเหมือนเก่าทุกวันเสาร์เด้อพี่น้องเด้อ เหมือนเดิมคือเก่าทุกวันเสาร์ยามมื้อแลงประมาณบ่าย 3 ขึ้นไป โซนนี้สิเป็นโซนเสื้อผ้า รองเท้า แล้วก็โส่งลิง กางเกงในนั่นแหละ เว้าบ่ถูก กะโส่งลิงกับเกงในมันอันเดียวกันอยู่ตัวเนาะ จังใด ทุเรียนเป็นตาแซ่บตาแซ่บเลย ลองปลูกว่ามีลองปลูกอยู่สี่ห้าต้น ตายคู่ต้น บ่ยังจักต้น ก็ได้ซื้อเพิ่นกินคือเก่า ได้หยังล่ะคุณแม่ ผลหมากรากไม้เนาะครับเนาะ ตาแซ่บ หน่วยบักเปงเลย หน่วยใหญ่กว่าโป้มือ เดี๋ยวบ่าวมีเทียบกับโป้มือให้เบิ่ง หน่วยใหญ่กว่าโป้มืออีก ซบเท่าไหร่ครับนี่ ซบละ 100 กว่าบาท 100 กว่าบาท โลละ 150 บักใหญ่ อันนี้ก็น่าจะโลกว่าพี่น้อง พัวเดียวเด้นี่ เห็นบ่ สุดจัดปลัดบอกเลย ครับผม แล้วก็ขนมครก โอ้ย ไปบ่ทันเบิดเลยพี่น้อง ลาบปลา แหนม ขาหมู ต้มซี้น ข้าวโพด เห็ด คุณน่ะ กุ้ง อาหารทะเลยังมีเลย ซื้อแล้วจ่ายเงินแล้วมันบ่ สุดจัดปลัดบอก เอากุ้งมาจ้า ครับผม กุ้ง มาพี่น้อง ผมว่ามันสิได้ไปสำว่าไอ้สายด่วนเข้ามาพี่น้อง เดี๋ยวมันจักนาทีล่ะ โอ้ย แป๊บเดียว เกือบ 20 นาที เกือบครึ่งชั่วโมง เดี๋ยว คันบ่ได้ไปร้านแม่กรมันก็สิจังใดจังใดอยู่เนาะครับเนาะ ต้องไปร้านแม่กรให้ได้ อุ้ย บักหนุน ครับผม ไป หน่วยละ 10 หน่วยบักใหญ่เลย โอ้ ตลาดนัดบ้านบ่าวมี มีแต่ของถูกๆ เว้ย ส่วนตัวบ่าวมีบ่ถือ บ่คิดว่าแพงพอเม็ดพี่น้อง ถูกอีหลีเด้ แล้วก็มันมีให้เลือกได้แบบโคตรหลากหลาย หม่องอื่นมี บ้านเฮามี หม่องอื่นขาย บ้านเฮาก็ขายเนาะครับเนาะ เรียกได้ว่าขายกันทุกแนว ขายกันทุกแบบ เห็นบ่ แต่ปลาแซลมอนมันมาจากนอร์เวย์ ยังมาตกอยู่ยโสได้พี่น้อง เห็นบ่ นี่มันว่ายน้ำอยู่นอร์เวย์ เจ้ายังไปงัดมันมาอยู่เนาะ แม่นครับ เนี่ยผมกินสองศอกลงหาวมันโลด ครับ ปลาหมอคางดำบ่ เย็นนี้ หมอคางดำบ่มีครับ เย็นนี้พากันเรียกร้องครับ ปลาหมอคางดำมันบ่ดีปานใดเลยครับ คันมาอีหลีมัน หอยเชอรี่ว่ามักๆ เป็นจังได๋ซะ อุ้ย เห็ดเฟี้ยงแม่ดอกทอกำปั้นก็มีพี่น้อง เนี่ย ขออนุญาตได้บ่พ่อค้า อุ้ย เบิ่งกับมือบ่าวมี เดี๋ยวสิจับให้เบิ่ง ดอกเดียวแกงได้อะ เนี่ย เบิ่งใส่ฝ่ามือครับ ดอกเดียวแกงได้ สุดอีหลี เพาะจังใดจังใดดอกใหญ่ปานนี้พี่น้อง ซบเท่าใดล่ะครับนี่ เครื่องโล 50 บาทครับ เครื่องโล 50 เนาะครับเนาะ พ่อค้าเฮา เป็ด โคตรมักเลย นี่ไปฝานใส่ต้มยำ บอกเลย แม่กรก็เฮาก็เตรียมของ สวัสดีครับอ้าย ครับผม ครับ ผู้ดูแลตลาด เจ้าของตลาดเด้อพี่น้องนี่ ต้มซี้น เอาหม้อนรกจะไปใส่ มันเฮ็ดยาก มันอยู่เลิก มันอยู่เลิก มันหม้อใหญ่ แต่ว่าขายเบิดอยู่เด้ จำได้บ่วีคที่แล้วที่ วีคที่แล้วที่บ่าวมี จอดรถแล้วมันมาจอดเปิดท้าย ครับ วีคที่แล้วที่บ่าวมีได้มาถ่ายนั่น หม้อมันใหญ่แม่นบ่ หม้อมันฮอดพุ้น แล้วว่ามันตักยาก มันฮ้อน แต่ว่าคันตลาดนัดใหญ่ๆ เราก็เอาไปคือเก่าเนาะแม่กวน เดี๋ยวห้ามตั้งร้านพี่น้อง ว่าแต่ตั้งร้านบ่าวมีมาไว้มื้อนี้ หัดแจ่วหัดใดไปก่อน เอา พี่น้อง ผมพ้อกันคลิปหน้า คลิปนี้เอาไว้ส่ำนี้นะพี่น้องเนาะ เดี๋ยวบ่าวมีไปดูแลทางเฮือนทางซานต่อเนาะพี่น้องเนาะ ครับผม ขีดเท่าใดล่ะแม่ค้า ขีดละ 30 บาท 30 เนาะครับเนาะ ฮวกกบ เอาไปใส่เบ็ด บ่าวโพธิ์ไส้บอกว่า คันเอาไปใส่เบ็ดแล้วมันสิเป็นฮวกเบียร์ทันทีว่าซั่น ขอไปหมกก็บ่ได้ คุณน่ะ บู๊ย ตาอ่อนซ้อนแท้ มาพี่น้องผม ทุกวันเสาร์ยามมื้อแลงเด้อพี่น้องเด้อ ยังโปรโมทกันเหมือนเดิมครับ ทุกวันเสาร์ยามมื้อแลง บ้านสร้างสร้าง ตำบลไพร อำเภอทรายมูล จังหวัดยโสธร พี่น้องผม อาหารเสื้อผ้าหน้าแพรมีทุกอย่างที่พี่น้องต้องการ คิดหยังบ่ออกบอก ตลาดนัดคลองถม บ้านสร้างสร้าง ตำบลไพร อำเภอทรายมูล จังหวัดยโสธร พี่น้อง ขอบคุณครับ สวัสดีครับ